앞에 베개가 많이 나와 있는데 네, 예. 사실 딱히 이거다라고 제 스타일에 맞는 건 사실 고르기가 너무 힘들더라고요. 혹시 저한테 딱 맞는 베개를 찾는 팁이 있다면? 있습니다. 있어요? 네. 일단은 한번 김진 씨 한번 나와 보시겠습니까? 나와보세요. 한번 네, 맞춰볼까요? 네, 맞춰보세요. 사용을 뭐 해보겠습니다. 일단은 선생님 똑바로 이렇게 앞을 한 5도 정도 보시고요. 자, 한쪽 보세요. 예. 여기 후두 부위하고 여기 척추 위에 튀어나온 부분하고 가장선을 그어요. 이 기준으로 해서 목이 이렇게 들어가 있는 커브에 이게 몇 밀리인지 재는 겁니다. 그렇게 되면 3cm 정도 나오거든요. 그러면은 보통 벽에 우리가 사러 갔을 때 1에서 3cm가 낮은 거, 3에서 5cm가 이제 중간, 보통 5cm 이상이 되게 높은 예. 벽에를 이제 측정을 해요. 그러니까 중간 정도 되는 벽에를 일단은 사시면 되실 것 같아요. 중간. 똑바로 넣었을 네. 때 기준이. 예. 그리고 평소에는 원래 어떻게 주무세요? 프로요. 막 안고 주무세요? 막, 예. 뭐 바로 안고 바로 자는 것 같아요. 엎드려서 자진 않죠? 네. 엎드려서는 아니고. 예. 네. 한번 볼까요? 예. 집이다 생각하고 잠들면 안 돼요. 네. 아까 이 C자 커브가 편하게 유지돼야 되는데 조금 낮죠? 이거 좀 예, 조금 너무 많이 너무 낮죠. 그러니까 이 C자 커브를 유지해야 되는데 너무 낮아지면 네. 이 머리 후두부가 땅에 닿고 그다음 C자 커브가 유지되는 게 양쪽 어깨가 지대기 때문에 아하. 척추에 무리가 너무 많이 가요. 네. 그리고 기도 모양도 정상이 아닌 걸로 변할 수가 있고요. 그래서 여기에다가 수건 같은 거를 높이를 맞춰주려고 높이를 이렇게 아니면 2개 정도 네, 이렇게 맞춰주시면 수건 한 장 더 있죠? 네. 네네. 예. 그래서 이렇게 수건을 이렇게 맞춰주시면 예, 훨씬 더 아까보다는 이제 편할 수가 달라요? 있게 될 것 같고요. 한결 편해요. 예. 수건으로 목 뒤를 받쳐주기만 해도 편안해지는 잠자리. 근데 너무 높게 하면 또 이제 기도도 좁아질 수 있고 예, 그다음에 혈액순환도 또 안 될 수 있기 때문에 기도 모양을 잘 유지하는 게 올바른 벽에를 고를 수 있는 팁이라고 보시면 돼요. 선생님,